హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. టుడే రెసిపీ గోరు చిక్కుడుకాయ అండి. గోకరకాయ అని కూడా అంటారండి. చాలా సింపుల్గా టేస్టీగా ఎలా చేసుకోవాలో చూద్దాము. గోకరకాయ తీసుకోవాలండి, ఒలిచి పెట్టుకోవాలి. కొన్ని మిర్చి తీసుకోవాలి, గ్రైండ్ చేసి పెట్టుకోవాలి. 2 ఆనియన్స్ తీసుకోవాలి. మిర్చిని మెత్తగా గ్రైండ్ చేసుకోవాలి. కొద్దిగా వెల్లుల్లి రెబ్బలు వేసుకోవాలి. ఇందులోనే టేస్ట్కి తగినట్టు ఉప్పు వేసుకొని మిక్సీ పట్టుకోవాలి. ఉల్లిపాయలు కట్ చేసుకున్నాం కదండి, అవి పక్కన పెట్టుకోవాలి. స్టవ్ ఆన్ చేసి బాండి పెట్టుకొని 2 టేబుల్ స్పూన్స్ ఆయిల్ వేసుకోవాలి. పోపు దినుసులు వేసుకోవాలి. కట్ చేసుకున్న ఉల్లిపాయలు వేసుకొని వేయించుకోవాలి. ఉల్లిపాయలు మగ్గేంత వరకు ఇలా మూత పెట్టి మగ్గించుకోవాలండి. కొద్దిగా కరివేపాకు వేసుకోవాలి. వీటిని మగ్గించుకోవాలి. ఇలా బ్రౌన్ కలర్లోకి ఆనియన్స్ వచ్చి టేస్ట్ బాగుంటుందండి కూర. కొద్దిగా పసుపు వేసుకోవాలండి. బాగా కలిపేసుకొని మనము ఉడికించి పక్కన పెట్టుకున్న గోరుచిక్కుడుకాయను ఇందులో వేసుకోవాలి. మొత్తం కలుపుకోవాలి. చాలా బాగుంటుందండి టేస్ట్. బాగా కలుపుకోవాలండి. కలుపుకొని మూత పెట్టుకొని మగ్గించుకోవాలి. మధ్య మధ్యలో మాడిపోకుండా ఇలా కలుపుకోవాలి. సగం ఉడికింది కదండి, ఇందులో మనం పట్టి పెట్టుకున్న పచ్చిమిర్చి పేస్ట్ వేసుకోవాలి. అందులో వెల్లుల్లిపాయలు వేసాం కదండి, అందుకు అల్లం వెల్లిగడ్డ అవసరం లేదు. దానివల్ల టేస్ట్ బాగుంటుందండి అలా వేసుకొని పట్టుకుంటే. మొత్తం మిక్స్ చేసుకోవాలి. ఇది బాగా కలుపుకొని మూత పెట్టుకొని మళ్ళీ ఉడకనివ్వాలి. ఇలా మధ్య మధ్యలో మూత తీసుకొని కలుపుతూ ఉండాలండి, లేదంటే మాడిపోతుంది. కూర గ్రేవీకి తగినట్టు వాటర్ పోసుకోవాలి. ఇలా ఒకసారి కలిపి మూత పెట్టుకోవాలి. మళ్ళీ మధ్యలో చూసుకోవాలండి, చెక్ చేసుకోవాలి. ఉప్పు కారం సరిపోయాలేవో చూసుకొని ఇప్పుడే వేసుకోవాలి. ఇప్పుడు గ్రేవీకి తగినట్టుగా కొద్దిగా పాలు వేసుకోవాలండి. లాస్ట్లో వేసుకోవాలి, పాలు విరిగిపోతాయండి. కొంచెం చూసుకొని వేసుకోవాలి. కాచి చల్లార్చిన పాలు వేసుకోవాలి. కొద్దిగా ధనియాల పౌడర్ వేసుకోవాలి. వేసుకొని వీటిని బాగా కలిపి మూత పెట్టుకోవాలి, ఉడికించుకోవాలి. ఇలా అంతేనండి. పాలు వేసినా విరగకుండా చాలా టేస్టీగా మంచిగా కుదురుతుందండి గోకరకాయ. లాస్ట్లో కొత్తిమీర వేసుకొని దింపేసుకోవడమే అండి. చాలా సింపుల్ అండి. వీడియో మీకు నచ్చినట్టయితే సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.